คู่ตั๋วผัวเมียซะก่อน ความรักความใคร่อยากอันนี้ เป็นบ่อเกิด ให้เกิด ปู่ย่าตายาย ลุงป้าอาอาว ญาติสนิทมิตรสหาย พี่น้อง ลูกหลานเหลนหล่อน โดยความรักของแต่ละคนนั้น ก็คือปรารถนาให้บุคคลที่รัก บุคคลที่รักที่เคารพ มีความสุข มีความบ่จากไป มีความสมปรารถนาทุกอย่าง บางคนก็รักปู่ย่าตายาย ลุงป้าน้าอา ตา หรือน้า บางคนก็รักพี่ชายน้องชาย รักพี่สาวน้องสาว รักบุตรลูกชายลูกหญิง รักหลานหญิงหลานชาย รักทั้งเบิด แม้กระทั่งสัตว์อันเป็นที่รัก เรียกว่าความรัก มันก็เริ่มก่อตัวขึ้นจากคนสองคนน่ะซะก่อน จึงเกิดกลายเป็นความรักในปู่ ในย่า ในตา ในยาย พี่ป้าน้าอา ลูกหลานและหล่อน ในความรักนั้นบ่มีผู้ใดต้องการที่พลัดพรากจากบุคคลอันเป็นที่รักได้เลย ก็ผู้ใดก็มีความหวังดี ปรารถนาให้คงที่คงทนมั่นคง บ่ให้เปลี่ยนแปลงเป็นอื่นใดเลย นั่นแหละ หัวใจของพระบรมโพธิสัตว์เจ้าทั้งหลาย เห็นความรักอันนี้ ที่แรกมีความรักปรารถนาในการครอบครอง เอาไว้สนองตัณหาตน ให้สมหวังดังใจทั้งสองคนนั่นแหละ แต่เมื่อมาเห็นเหตุ เมื่อมาเห็นความจริง มาเห็นธรรมชาติที่มันเป็นไป คือว่า ถึงเราจะรักเขาเพียงใดก็ตาม เราไม่อาจสามารถปกป้องความแก่ ความเจ็บ ความตาย ให้กับบุคคลอันเป็นที่รักได้เลย เนี่ย เพิ่นมาเห็นตรงนี้ ฉะนั้นเพิ่นจึงหาสิ่งที่ประเสริฐสูงสุด มอบคืนแก่บุคคลอันเป็นที่รัก บ่ว่าจะเป็นผัวเป็นเมีย ตามท่าแล้วความคิดนี่เกิดขึ้น นี่แหละเรียกว่าหัวใจของโพธิสัตว์ ความคิดนี่ ความรักนี่ ความเห็นนี่เกิดขึ้นกับพระบรมโพธิสัตว์ หรือว่า เพิ่นเห็นสิ่งเหล่านี้ได้แล้ว เพิ่นจึงพยายามที่จะจากไป คือหักใจ หรือพยายามหักใจที่จะจากไป เพื่อหาสิ่งที่ประเสริฐสูงสุด กลับคืนมามอบคืนให้แก่บุคคลอันเป็นที่รัก คือความเป็นอมตะ คือความไม่กลับมาเกิดอีก ไม่กลับมาแก่ ไม่กลับมาเจ็บป่วย และไม่กลับมาตายอีก นั่นแหละ แต่เฮาสิพูดถึงเปรียบเทียบ คือพระพุทธเจ้าเฮา เจ้าชายสิทธัตถะ ไม่ใช่ไม่รัก รัก รักยิ่งกว่านั้นอีก รักยิ่งกว่าที่ว่าจะมานั่งเฝ้ากัน รักยิ่งกว่าจะมาคอยปกครองหรือให้อยู่ในโอวาท รักเพื่อว่าจะหาทรัพย์สมบัติอื่นๆ อันเป็นวัตถุสิ่งของ เพื่ออำนวยความสะดวก ความสุขอันเป็นรูปรสกลิ่นเสียง รักยิ่งกว่านั้นอีก เพราะสิ่งทั้งหลายเหล่านั้นบ่อาจสามารถที่จีรังยั่งยืนได้เลย เพิ่นจึงต้องไปแสวงหาสิ่งที่เป็นอมตะ สิ่งที่ไม่ตาย นั่นแหละ เมื่อเพิ่นเข้าไปแสวงหา ได้พบ ได้เจอ ได้เห็นตถตากลับคืนมา เพื่อที่จะนำพาบุคคลอันเป็นที่รัก มีลูก มีเมีย มีพ่อ มีแม่ ลุงป้าอาอาว ปู่ย่าตายาย ลูกหลานเหลนหล่อน เพื่อนสนิทมิตรสหาย ตลอดวงศาคณาญาติ ลามออกไปจนถึงบุคคลผู้อื่น ที่ไม่ใช่ญาติ จึงเกิดกลายเป็นว่า พระพุทธเจ้าเฮานี่ รักผู้อื่นเสมอด้วยตน รักตนเสมอด้วยผู้อื่น บ่มีความลำเอียง ไม่ใช่ไม่รักเด้ ที่เพิ่นไป รักที่สุดละจึงไปแสวงหาธรรม เมื่อได้โมกขธรรม เมื่อได้อริยสัจ คือหนทางแห่งความพ้นทุกข์ จะกลับมามอบคืนให้กับบุคคลอันเป็นที่รัก นี่แหละจั่งว่า ที่เขาว่าเห็นแก่ตัว หนีออกไป หาความสุขเฉพาะตน ที่จริงบ่แม่นเลย เมื่อเพิ่นไปถึงบรมสุข เรียกว่าสันติบท คือพระนิพพาน พระองค์ต้องเข้าไปรู้แจ้งโดยตัวพระองค์เอง รู้เองเห็นเอง จึงนำสิ่งเหล่านี้กลับมาคืนบอกแนวทาง เพื่อให้บุคคลอันเป็นที่รักเข้าถึง นี่แหละจั่งว่าพวกเฮานี่สิมาคอยอิจฉาริษยากันอีหยัง สิมาคอยรังเกียจรังงอนกันอีหยัง ธรรมอันนี้บ่แม่นของแสดงง่ายเด้อ ต้องเป็นบรมโพธิจิต โพธิสัตว์เด้ จั่งสิสามารถแสดงได้ นี่เลยเอิ้นว่าความลับของโพธิสัตว์ จากไปไม่ใช่ไม่รัก รักยิ่งนัก รักยิ่งนักหนานั่นแหละ จึงต้องจากไปเพื่อแสวงหาความเป็นอมตะ แสวงหาสิ่งที่ไม่ต้องเกิด ไม่ต้องแก่ ไม่ต้องเจ็บ ไม่ต้องตาย ไม่ต้องพลัดพรากอีก นะครับ ว่าแต่ละคนนี่หาฟังยาก หาฟังยากเด้อ ทัศนคติอันนี้ ความเห็นอันนี้ บ่แม่นว่าไผสิแสดงได้ง่ายๆเด้ บ่แม่นบ่รัก และเพิ่นจึงเริ่มต้นความรักจากบุคคลสองคนก่อน รักเพราะหึงหวง รักเพราะเอาไว้สนองตัณหาตนเองแหละ แต่ว่าธรรมชาติบ่อาจสามารถที่สิเป็นไปดังที่เฮาต้องการได้ ไม่อยากให้เขาแก่ นี่ ไม่อยากให้เขาเจ็บ ไม่อยากให้เขาป่วย อยากให้เขาจีรังยั่งยืนอยู่เช่นนั้น เหมือนคนอายุ 20 ปี ก็อยากให้ผัวให้เมียนั่น 20 ปีอยู่เช่นนั้น เหมือนเฮาเห็นปู่ย่าตายายของเฮาเอง อยากให้อยู่คงเดิมเช่นนั้น บ่อยากให้เจ็บ บ่อยากให้ปวด บ่อยากให้จาก บ่อยากให้ตาย แต่มันก็บ่เป็นเช่นนั้น มันต้องเป็นไปตามธรรมชาติของมัน นั่นแหละ เพิ่นจึงต้องแสวงหาสิ่งเหล่านี้ออกมา เพื่อที่จะมอบความรักนั้นกลับคืน แล้วเพื่อให้บุคคลผู้นั้นเดินตามทางที่เพิ่นไปค้นพบ ว่าบ่แม่นธรรมดานี่ รักที่ยิ่งกว่ารัก เหนือความรักทั้งปวงเข้าไปอีก มันจึงเกิดกลาย จะเว้าว่าเมตตา จะเว้าว่ารัก จะเว้าว่าเมตตา จะเว้าว่าอิหยังก็หาคำเปรียบเปรยได้ยากนะ พวกเฮา คือพวกเฮาฮักลูกเฮา พยายามแสวงหาทรัพย์สมบัติเงินทองเพื่อให้เขาอยู่สุขสบายได้ แต่ว่าเป็นหยังคือบ่หาความที่ไม่แก่ ไม่เจ็บ ไม่ปวด ไม่ตายนี่ ให้เขาลองเบิ่งนะ เพราะสิ่งทั้งหลายทั้งปวงเหล่านั้นที่เฮาหาไป สุดท้ายเขาไม่จากเรา เราก็ต้องจากเขา นี่ ความบ่จีรังยั่งยืนของธรรมชาติ สิมาฆ่าหยัง สิมาอิจฉาริษยากันหยัง พระพุทธเจ้าสละตัวเองมาทุกๆพระองค์เลย นั่นแหละ ที่สินำสิ่งเหล่านี้อันที่ยิ่งกว่ารัก ที่ว่าเมตตาก็ยังบ่ทันได้สมค่านะ ยิ่งกว่านั้นอีก แต่ทั้งว่าพวกเฮานั้นบ่อาจสามารถที่จะป้องกันความแก่ ความเจ็บ ความป่วย ความพลัดพรากจากสิ่งอันเป็นที่รัก ปู่ย่าตายายเฮาก็ต้องพลัดพราก พ่อแม่เฮาก็พลัดพราก ผัวเมียเฮาก็ต้องพลัดพราก ลูกเต้าเหล่าหลานเฮาก็ต้องพลัดพราก เฮาสามารถป้องกันให้เขาบ่ต้องพลัดพรากกับเฮาได้บ่ บ่ได้เลย มันบ่เป็นเช่นนั้น มันจำเป็นดังเช่นที่มันเป็น คือธรรมชาติ มีความเกิดเป็นธรรมดา มีความดับเป็นธรรมดา ถ้ารักเขาจริงๆ จงนำหนทางอันนี้ อมตะมหานิพพานอันนี้ ไปมอบให้แก่เขา ไปแสดงแก่เขา และจึงบอกว่าเฮานั่นบ่ยองไผ เราจะขนาบแล้วขนาบอีก ตีด้วยเมตตา จักบอก มันเป็นแบบนี้ หรือประหัตประหารโดยเมตตานี่ ที่จริงคำนี้ยังบ่ได้สมนะ แต่ทุกคนก็พึงสำรวมระวังและสังวรในตัวเอง พวกเจ้าฮักลูกฮักหลานพวกเจ้าเอง คือบ่ป้องกันบ่ให้มันเจ็บมันปวดมันป่วย คือบ่ป้องกันให้มันตายได้ ป้องกันเด้ จักว่าล่ะ นั่นแหละที่มันเหนือยิ่งกว่านั้นเข้าไปอีก ฮักมันส่ำใด มันก็ต้องตายคือเก่า และเฮาก็ต้องตายจากมัน หรือมันก็ต้องตายจากเฮา หาสิ่งอันประเสริฐสูงสุดให้เขาแล้ว ถ้าเขาไม่ทำ เราก็ทำอะไรกับเขาไม่ได้ ปล่อย ต่างหากล่ะ พุทธเจ้าเกิดมาหลายพระองค์แล้ว เพื่อจะนำสิ่งเหล่านี้ หนทางอมตะ หนทางคือพระนิพพานนี่แหละ เพิ่นก็สอนโดยวิธีง่ายๆ เอง ถ้าเขาบ่ทำ เราก็ทำอะไรกับเขาไม่ได้นะ จึงบอกว่ามันเหมือนกับคล้ายกับว่าเห็นแก่ตัว แต่ที่จริงแล้วไม่ได้เห็นแก่ตัวเด้อ คนไปนิพพานนะ เพื่อที่จะไม่กลับมาเบียดเบียนทำร้ายกันอีกเด้ นั่นแหละ เอา พอ